สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าในทางช่องยูทูบค่ะ คลิปนี้เจ๊ตาจะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทย มีเวลาอีกมื้อหนึ่งพี่น้อง เห็นอยู่นี่ประวัติของเจ๊ปากแดง รัฐบาลไทยค่ะ เจ๊ปากแดง วันที่ 17 ที่ผ่านมาค่ะ 17 มกราเนาะ รัฐบาลไทยออก 92972 ค่ะ 02 ล่างของเจ๊ปากแดงหลุดไปเนาะค่ะ วิ่งหลุดสองตัว สามตัว ให้เบิ่งอีก มกราจะเป็นวันที่ 2 กับวันที่ 17 เนาะค่ะ รัฐบาลไทยสองงวดของเจ๊ปากแดงหลุดไปทั้งเดือนสองงวดเนาะ บ่เป็นหยังค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง สำหรับแนวทางเจ๊ปากแดงเพิ่นก็ให้มาวางอยู่ตลอดมาเนาะค่ะ เจ๊ปากแดงรัฐบาลไทยวันที่ 1 กุมภาค่ะ 1 กุมภา เจ๊ปากแดงวิ่งรูดเพิ่นให้มาค่ะ วิ่งให้มา 8 กับ 1 ค่ะ สองตัวสี่หาง 81 82 13 14 ค่ะ สองตัวค่ะ เอ้ย สามตัวสองหาง สามตัวสองหาง 182 814 ค่ะ วิ่งเพิ่นเด่น 8 รอง 1 เน้น 81 กับ 14 ค่ะ สามตัวเน้นหางเดียว 814 รัฐบาลไทยของเจ๊ปากแดงค่ะ ใครจะไปต่อแคปหน้าจอเนาะพี่น้อง วันนี้วันที่ 31 ค่ะ เป็นวันอาทิตย์เนาะ รัฐบาลไทยออก หยิบจับลอตเตอรี่กันได้ มีเวลาอีก 1 วันเนาะค่ะ เจ๊ตาลงให้ก่อน มีเวลาอีก 1 วัน รัฐบาลไทย มาไปต่อกันค่ะ ไปต่อรัฐบาลไทยกับเลขลับน้ำโสม กราบขอโทษขออภัยเอฟซีแทนเลขลับน้ำโสมค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ รัฐบาลไทย วันที่ 17 ที่ผ่านมาค่ะ 972 02 ค่ะ ล่าง วิ่งรูดเพิ่นสองตัว สามตัวหลุดไป ลับน้ำโสม มาเบิ่งวันที่ 2 เนาะค่ะ สองงวด ทั้งเดือนเพิ่นเข้าไปวิ่งรูด 6 ตัวเดียวเนาะค่ะ วิ่ง 6 6 บน 6 ล่าง เลขลับน้ำโสม มาใหม่แล้วค่ะ มาลุ้นกันแนวทางใหม่ของเพิ่นเป็นของเดือนกุมภาเนาะค่ะ เป็นวันที่ 1 กุมภา เลขลับน้ำโสมลุ้นกันต่อค่ะ ลุ้นกันต่อ วิ่งค่ะ เพิ่นให้มา 2 กับ 1 สองตัวสี่หางค่ะ 29 28 14 13 สองตัวค่ะ 128 สามตัว สามตัวค่ะ 128 214 วิ่งรูดเด่นท่อกันเด้อค่ะ 2 กับ 1 เน้นให้ 28 กับ 14 ค่ะ เลขลับน้ำโสม สามตัวเน้นหางเดียว 128 ค่ะ กราบขอบบุญขอบคุณเลขลับน้ำโสมค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขลับน้ำโสม รัฐบาลไทย ถ้าชอบก็จัดค่ะ ชอบก็แคปหน้าจอไว้แล้วก็ไปเบิ่งลอตเตอรี่กันเนาะ หยิบจับลอตเตอรี่ไว้เนาะค่ะ เป็นวันที่ 1 ของเดือนกุมภา เป็นวันอาทิตย์เนาะค่ะ เป็นวันอาทิตย์ วันที่ 1 กุมภา รัฐบาลไทยค่ะ แคปหน้าจอไว้ แล้วมาไปต่อ สี่เซียนดังค่ะ คลิปนี้รัฐบาลไทย เจ๊ปากแดง ลับน้ำโสม อ.เพชร เลขล็อกหนองบัวค่ะ เอามาไปต่อกับ อ.เพชรค่ะ รัฐบาลไทยไปต่อกับ อ.เพชร อ.เพชรก็หลุดไปเนาะพี่น้อง วันที่ 17 ที่ผ่านมา 972 สามตัวบน รัฐบาลไทย 02 ล่าง วิ่งรูดเพิ่นหลุดสองตัว สามตัวค่ะ หลุดแล้วหลุดเลย กราบขอโทษขออภัยทั้งสองงวดเนาะพี่น้อง เดือนหนึ่งออกสองเทื่อ รัฐบาลไทย มกราออกวันที่ 2 กับวันที่ 17 เนาะค่ะ หลุดไปถึงสองงวด ชัดเจนพี่น้อง หลุดแล้วก็หลุดเลย มาตามใหม่ไปต่อ อ.เพชรแนวทางใหม่ของเพิ่นค่ะ วิ่งเพิ่นให้มา 6 กับ 1 สองตัวสี่หางค่ะ 63 64 19 18 สามตัวค่ะ 618 164 วิ่ง 6 กับ 1 ค่ะ วงกลม วงกลม 6 กับ 1 สองตัวค่ะ 64 กับ 18 เพิ่นเน้นให้สองหางเนาะ สองตัวสองหางค่ะ เพิ่นเน้นให้สองตัวสองหาง 64 กับ 18 ค่ะ สามตัวหนึ่งหาง 164 ค่ะ อ.เพชร ใครจะไปต่อกับเพิ่นก็แคปหน้าจอไว้ กราบขอบบุญขอบคุณ อ.เพชรค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางเนาะค่ะพี่น้อง รับชมรับฟัง หลุดไปก็กราบขอโทษขออภัย เอฟซีผู้เพิ่นเข้ามาเป็นกำลังแรงใจให้เจ๊ตา ช่องน้อยๆ ค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ กราบขอบพระคุณเป็นอย่างสูง ต่อไปค่ะ เป็นของไผ ล็อกหนองบัวค่ะ รัฐบาลไทย ล็อกหนองบัว ล็อกหนองบัว รัฐบาลไทย วันที่ 17 ที่ผ่านมาค่ะ 972 02 ของเพิ่นเข้าไป 7 อยู่ค่ะ วิ่งเข้าไปตัวหนึ่งเนาะ สองตัวหลุด สามตัวหลุด กราบขอโทษขออภัย หลุดจับคู่ทั้งสองงวดเนาะค่ะ หลุดไป รัฐบาลไทยเพิ่น งวดใหม่มาแล้วเป็นเดือนกุมภาค่ะ วันที่ 1 กุมภา 1 กุมภา 69 ลุ้นกันต่อค่ะ แคปหน้าจอ ไผจะไปต่อกับเลขล็อกหนองบัวค่ะพี่น้อง เอฟซีล็อกหนองบัว แคปไว้ไปพิจารณาเบิ่ง ซ่อมๆ ลอตเตอรี่เนาะพี่น้อง หยิบจับลอตเตอรี่ไว้ มีเวลาอยู่อีกมื้อหนึ่งเนาะ มีเวลาอยู่อีก 1 วัน 2 วัน วันอาทิตย์แล้วก็วันจันทร์เนาะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เป็นเพียงแนวทาง เลขล็อกหนองบัวค่ะ แนวทางใหม่ของเพิ่นวันที่ 1 วิ่งรูดเพิ่นให้มาค่ะ 7 กับ 4 สองตัวค่ะ สี่หาง 74 75 41 42 ค่ะ สามตัวสามหาง 775 741 742 วิ่งค่ะ เพิ่นให้มา 7 กับ 4 เลขวิ่งเพิ่น ตัววิ่งเพิ่นสองตัวเนาะพี่น้อง วงกลมให้ทั้งสองตัว เอางามอยู่เด้เนาะพี่น้องเนาะ 7 กับ 4 เนาะ เจ๊ตามักนำอยู่ 7 กับ 4 ของเลขล็อกหนองบัว วิ่ง 7 กับ 4 เด่นให้เท่ากัน วงกลมเท่ากันค่ะ ล็อกหนองบัว จับตามองสายวิ่งเนาะค่ะ สายวิ่ง วันที่ 17 เพิ่นก็เข้าไปอยู่ เข้าไปตัวหนึ่งอยู่เนาะ มาเน้นค่ะ ตัวเน้น 74 กับ 41 สองหาง เน้นให้สองหางสองตัวค่ะ 741 สามตัว เน้นหางเดียวค่ะ เลขล็อกหนองบัว รัฐบาลไทย ไผจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอค่ะ เตรียมแคปไว้เอาไปพิจารณาหยิบจับลอตเตอรี่ไว้เนาะพี่น้อง หยิบจับลอตเตอรี่ไว้ อะไรก็ไม่แน่นอนเนาะค่ะ เกิดขึ้นได้เป็นเพียงแนวทางเนาะพี่น้อง เข้าได้หลุดได้มาได้ค่ะ ไม่แน่นอน เป็นของรัฐบาลไทยค่ะ รัฐบาลไทย วันที่ 1 เนาะค่ะ 1 กุมภาค่ะ เป็นวันอาทิตย์ 1 กุมภาเนาะค่ะ แคปหน้าจอไว้ลุ้นกัน ชอบกะจัด ขัดกะผ่านค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทยค่ะ ให้โชคดีวันที่ 1 กันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ